요리똥 손도 가능한 불 없이 전자레인지로 만드는 새우 바질 파스타 3번의 레시피 수정으로 속세맛 보장할게요. PT쌤이 추천해준 화이버 파스타 성분 좋고 단백질 식이섬유 무려 15g 전자레인지 용기에 파스타 넣고 물 부어서 전자레인지 7분 그동안 마늘 썰어주고 면수 빼준 파스타에 소금, 올리브유 넣고 여기서 꿀팁 마늘 2개는 다져주기 그래야 풍미가 더 좋더라고요. 페페론치노 넣고 단백질 가득 새우 식감 좋은 팽이버섯 넣어주고 전자레인지 3분 한 번 섞고 전자레인지 2분 다시 돌려주세요. 바질 페스토 넣어 잘 섞어주고 예쁜 그릇에 담아 치즈로 마무리해주면 이제 닭가슴살만 먹지 말고 운동 끝나고 파스타 어때요?